ทุกอย่างอยู่ที่ใจเฮานะ ฉะนั้นทุกคนนำไปตัดสินใจเจ้าของเอาเอง ความคิดนี่บ่มีไผบังคับกันได้เด้ ความคิดความเชื่อนี่บังคับบ่ได้ เปรียบเทียบแล้วเหมือนดังว่า คนพวกอื่นๆ นี่ แม้นสิมีสำเนาทะเบียนบัตรประชาชนเขานั่น ทะเบียนบ้านเขา ประชาชนเขาว่าศาสนาคริสต์หรือศาสนาอิสลามก็ช่าง แต่ว่าเขาเข้าถึงความจริงแล้ว อยู่ที่จิตเขาพุ้นเด้ อยู่ที่ความเชื่อ อยู่ที่ความลงโต อยู่ที่ความลงใจของเขาพุ้นเด้ว่า นี่ต้องเป็นแบบนี้เท่านั้น อย่างอื่นบ่เป็น แต่ว่ากระทำไปตามความอยู่รอดของกายเขาซื่อๆ แม่นบ่ล่ะ ทำไปตามสิ่งแวดล้อมนะ ทำไปตามนั้นซื่อๆ เด้ เพื่อความอยู่รอด ก็เฮ็ดไปนั่นแหละ แต่ความจริงเขาก็ปฏิบัติธรรม เห็นบ่ คือมาหาเฮา เฮาก็เห็นๆ อยู่นั่นแหละ บางคนก็มาถามว่าคนนี้เป็นศาสนาคริสต์ปฏิบัติธรรมได้ไหม บาดเฮาถามว่าศาสนาคริสต์เนี่ยเกิดแล้วแก่ไหม เจ็บไหม ป่วยไหม และตายไหม เกิดแก่เจ็บตายป่วยเหมือนกัน นี่คือความจริง นี่คือธรรม ไม่เกี่ยวกับศาสนา นี่ แล้วก็เฮาก็อธิบายจังซี่ให้ฟังบ่ล่ะ เวลามีคนรักไหม คนที่เฮารักนะครับ มีใครมั่งครับ พ่อกับแม่ แน่ เวลาพ่อกับแม่ตายนี่ ร้องไห้ตามไหม ร้องไห้ ทำไมจึงร้องไห้ คิดถึงบุญคุณที่ท่านเลี้ยงมา แน่ มันก็มีอยู่ไหม แม่นบ่ล่ะ จั่งซั้นน่ะ คือความจริงเด่น ธรรมะก็เลยว่าความจริง เคยโดนทิ้งไหม เฮาก็ถามคือกัน เคยถืกอันเมียป๋าบ่ ถืกผู้สาวถิ่มบ่ เคย เสียใจไหม เสียใจ แน่ ก็เสียใจคือกันอยู่ไหม แม่นบ่ล่ะ จั่งซั้นแล้ว เป็นหยังคือเสียใจ เอ้า เขาอย่างงั้น เขาอย่างงี้ซั่น เห็นบ่ล่ะ เฮาตอบบอกให้ ไม่ใช่เขาอย่างงั้นอย่างนี้ ตัวเองไม่ได้ดั่งใจ จากคนที่เคยรักกลายเป็นคนที่เกลียด แม่นบ่ เฮาถาม แม่น เป็นหยังคือเกลียดเขา เพราะเขาไม่ทำตามใจตัวเอง เพราะตัวเอง คำว่ารักนั่น มันไม่ใช่รัก คำว่า อันนี้หวังครอบครองไว้สนองตัณหาตัวเอง แค่บำรุงบำเรอกามเท่านั้น นี่เฮาบอกตามนี้เลยเด้บัด แน่ เขาเข้าใจความจริงอยู่เด้ล่ะ โอ้ เป็นจั่งซั้นอีหลี กูนี่หึงหวงไว้แต่เอาผู้เดียว เขาเฮ็ดผิดใจกู กูเกลียดเขา สมมึงบ่ได้ฮักเขาดอก มึงฮักมึงเอง แน่ แม่นบ่ล่ะ เอาเพื่อเอาไว้สนองตัณหาตนเอง ใช่หรือไม่ เขาก็เร็วอยู่เด้ แม่นเด้เนาะ แน่ แม่นบ่ซั้น